채무 부존재 확인, 소장 작성하는 방법을 말씀드리겠습니다. 먼저 원고 피고, 인적 사항을 기재하고 사건명에 채무 부존재 확인 청구라고 씁니다. 청구 취지는 원고가 피고에게 어떠한 금전 채무도 없음을 확인한다 라고 적습니다. 청구 원인에는 계약 해제 사실이나 대출 완납 증명서 등으로 채무가 이미 소멸했음을 구체적으로 설명합니다. 입증 방법에는 계약서, 해제 확인서, 대출 완납, 증명서, 부가세 환급 내역 녹취록 등 증거를 번호 붙여 첨부합니다. 관할 법원은 채무자 주소지 또는 계약 체결지 관할 지방법원에 제출합니다. 작성 완료 후 소장과 증거 목록을 준비법원 민원실이나 전자소송 홈페이지를 통해 접수하면 됩니다.